Open. Ανοίγω. Close. Κλείνω. Start. Αρχίζω. Stop. Σταματώ. Buy. Αγοράζω. Sell. Πουλάω. Pay. Πληρώνω. Help. Βοηθώ. Show. Δείχνω. Find. Βρίσκω. Lose. Χάνω. Bring. Φέρνω. Carry. Κουβαλώ. Send. Στέλνω. Call. Τηλεφωνώ. Read. Διαβάζω. Write. Γράφω. Learn. Μαθαίνω. Teach. Διδάσκω. Remember. Θυμάμαι. Forget. Ξεχνώ. Wait. Περιμένω. Meet. Συναντώ. Live. Ζω. Stay. Μένω. Move. Κινούμαι. Drive. Οδηγώ. Ride. Καβαλάω. Cook. Μαγειρεύω. Clean. Καθαρίζω. Wash. Πλένω.